శ్రావణ మాసంలో ఆఫర్లు పెట్టడం అందరూ చూస్తూ ఉంటారు. కానీ శుభప్రదమైన శ్రావణ మాసంలో కూడా మీకోసం అద్భుతమైన బంగారు ఆఫర్ను తీసుకొచ్చింది అమృత సాయి గోల్డ్ హౌస్ అండ్ పాన్ బ్రోకర్స్. తృతీయ వార్షికోత్సవ మహోత్సవం సందర్భంగా ఆగస్టు 14, 2026 నుండి ఆగస్టు 31, 2026 వరకు మాత్రమే ప్రతి 10 గ్రాములు లేదా అంతకంటే ఎక్కువ బంగారు ఆభరణాలు కొనుగోలు చేసిన ప్రతి కస్టమర్ కు తరుగులేవు, కూలీలు లేవు. ఆన్లైన్ గోల్డ్ రేటుకే అమ్మకం. 92+ 8 బిస్కెట్ రేటుకే అమ్మకాలు. మీ బంగారు ఆభరణాలపై తక్షణ రుణ సౌకర్యం. అమృత సాయి గోల్డ్ హౌస్ అండ్ పాన్ బ్రోకర్స్, జేకే హోటల్ ప్రక్కన, కురిచేడు రోడ్డు, దర్శి. ఇట్లు దేవతి రామారావు, దేవతి ఈశ్వర సాయి. దర్శిలో రైళ్ల రాకపోకలు ఈ నెల ఆగస్టు నెలలోనే ప్రారంభం కావచ్చునని ఒంగోలు టీడీపీ ఎంపీ మాగుంట శ్రీనివాసరెడ్డి దర్శిలోని ఒక కార్యక్రమానికి ఇచ్చేసిన సందర్భంలో ప్రకటించడం జరగ్గా రైల్వే స్టేషన్ వద్ద ప్రస్తుతం కొన్ని కరెంట్ కేబుల్ వైరింగ్ పనులు జరుగుతూ కనిపించింది. దాదాపుగా ఈ నెలాఖరుకు ప్రారంభం కాకపోవచ్చునేమోననే పరిస్థితే అక్కడ కనిపించింది. మరికొన్ని రైల్వే స్టేషన్ పనులు కూడా జరుగుతున్నాయి. దర్శి ప్రాంత ప్రజలు మాత్రం రైళ్ల ప్రారంభం కోసం ఎదురు చూస్తున్నారు. దర్శి ప్రాంత ప్రజల చిరకాల కోరిక త్వరలోనే నెరవేరే అవకాశాలైతే ఉన్నాయనేది నిజం. ఆ మంచి రోజు కోసం అందరం ఎదురు చూద్దాం.